기침이 오래가면 미세먼지 때문인가? 감기가 덜 나았나? 하고 넘기시는 분들이 많습니다. 그런데 기침이 2주 이상 지속된다면 단순 감기 이후 증상이 아닐 수 있습니다. 기관지염, 천식, 알레르기, 역류성 식도염, 폐렴 같은 질환도 기침으로 시작될 수 있기 때문입니다. 특히 밤에 기침이 심하거나 숨이 차고 가슴이 답답하거나 쌕쌕거리는 소리가 난다면 폐와 기관지의 상태를 확인해 보시는 것이 좋습니다. 흡연 중이거나 예전보다 숨이 쉽게 차는 분들은 폐기능 저하가 이미 진행되었을 수도 있습니다. 흉부 엑스레이는 폐 상태를 확인하는 기본 검사이고, 폐기능 검사는 천식이나 만성폐쇄성 폐질환 같은 질환을 확인하는 데 도움이 됩니다. 기침은 흔한 증상이지만 오래 지속되는 기침은 몸이 보내는 중요한 신호일 수 있습니다. 시간 지나면 괜찮아지겠지 하지 마시고 2주 이상 지속된다면 꼭 진료를 받아보시기 바랍니다.